10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นในวันปุ๊ดก็ปะกั๋นในคลื่นวิทยุสีขาวเปื้อจาวประชา พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับเช่นเดียวกั๋นเน่อ กับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ญาติโยมศรัทธา FC แฟนรายก๋านตี้ได้เข้ามาติดต๋าม ตางหน้าจอเฟซบุ๊กไลฟ์ ตางเฟซบุ๊ก หรือว่าตางยูทูบ ในช่องต่างๆ ตี้ได้มีก๋านกดแชร์ กดลิงก์สัญญาณนี้ไปยังกลุ่มเปื้อนๆ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำเอารายก๋านมรดกธรรมกำเมือง สารธรรมกำเมืองนี้ มาปบมาปะกับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นศรัทธาญาติโยมเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้ อากาศก็อึมครึม หมอกอุ่นๆ ฟ้าฝนก็สร่างซาหายไปพ่อง แต่บางตี้ก็ตกอยู่ แต่ว่าผ่อนคลายจากช่วงก่อนๆ มีพายุหลายลูกเข้ามา ก็เลยทำหื้อฝนตกชุกหนาแน่น น้ำก็เริ่มเอ่อนองพ่องท่วมพ่อง แต่ต๋อนนี้ก็คงจะสร่างซากั๋นไป แต่จะใดก็ต๋าม ในช่วงนี้ก็หื้อเตรียมความพร้อม โดยเฉพาะในด้านก๋านอุทกภัย หรือว่าดินสไลด์ เป๋นฟ้าเป๋นฝนเป๋นลม เพราะเป๋นช่วงฤดูของเปิ้นแล้ว เฮาก็ต้องฮู้จักป้องกั๋น พื้นตี้ใดตี้อยู่ในพื้นตี้ลาดลุ่ม พื้นตี้ต่ำ ก็ป้องกั๋น ครอบครัวอันใดตี้ดีเก็บ ก็เก็บขึ้นไว้ตี้สูงไว้ก่อน ป้องกั๋นไว้ก่อน กั๋นไว้ดีกว่าแก้ เผื่อมันมาโวยเนี่ย อย่างตี้เปิ้นกล่าวว่ามาเร็ว เกร็มเร็ว มาโวยไปโวย เฮาจะเอาบ่ตันเน่อ ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวังเน่อ วันนี้ขอถวายก๋านต้อนฮับหลวงป้อต้านพระครูสิริวัชิโรภาส ต้านรองเจ้าคณะอำเภอเมืองละปูนเนาะ ก่ำลังเข้ามาส่องมาชมดู เจริญปอนต้อนฮับปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว สันก๋ำแปง เจริญปอนต้อนฮับโยมปี้สมพร รัตนัง หรือโยมชิดชวา เจริญปอนปี้อ้ายวีรยุทธ ป้อเลี้ยงบุ๊ก นี่จากปุ้น พะเยาว่าเจียงฮาย ก่ำลังติดต๋ามฮับชมอยู่ เจริญปอน ต้อนฮับต้านนายกเจริญ คำยามา นายกเทศมนตรีตำบลสันผักหวาน อย่างน้อยจะเป๋นตำแหน่ง เดี๋ยวนี้เป๋นนายกเทศมนตรี ก็เดี๋ยวจะเพิ่มตำแหน่งเนาะ มัคคนายก ปู๋จาน ตำแหน่ง ก็เจริญปอนต้อนฮับเนาะ ผู้บ่หื้อก็ไปลืมเนาะ เอาน้ำพ่อง ต้นเงินพ่อง แห่ข้ามโต่งลงมา มาจ้วยกั๋นเด้อ ก๋านทำบุญมีอยู่แล้วนี่ หมดห่วงหมดอันละ อันนี้ละ บ่มีหยังตี้เป๋นห่วงเป๋นหามหยังละ ก็มาจ้วยต้านในวังเปิ้นเนาะ ต้านนายกเจริญเนาะ เจริญปอนต้อนฮับโยมปี้คำใส อนงศักดิ์ศรีสกุล นี่ก็เมินแล้วเนาะ ปบบ่ปะกั๋นนะ ปี๋นี้ว่างเว้นเจิญ ใส่ขันดอกตานต้นเงินตวยกั๋นเนาะ มาจ้วยตุ๊ลุงสร้างกุฏิสงฆ์ เจริญปอนต้อนฮับโยมปี้หมอมัทนา อำพันธ์ จากแม่แตง เจริญปอนต้อนฮับโยมสมศรี พรหมเมือง ก่ำลังเข้ามาชมมาดูมาผ่อมาส่องกั๋นเนาะ เจริญปอนต้อนฮับต้านอดีตนายกสมศักดิ์ วงศ์คำแปง จากแม่ออน สันก๋ำแปง ก็มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ ต้านนายกเนาะ เป๋นหยังอยู่จะใดเฮาก็สร้างคุณงามความดีได้ บำเพ็ญประโยชน์ได้หมด สำลีจะได้ว่างเว้น พักผ่อนสมอง พักผ่อนก๋ำลัง สบายสบาย กูเตื้อมีหัวโขนใส่อยู่ ก็จะเป๋นปฏิบัติ อย่างตุ๊ลุงตึงวันเนี้ย มันยังมีภาระตี้จะต้องปฏิบัติอยู่ ใจ๋นึ่งใค่ปลดโปร่งปล่อยวาง ว่างเว้นหมดนะ โล่งสบายดีเนาะ ต้านอดีตนายกตำบลออนใต้ ต้านอดีตนายกสมศักดิ์ เป๋นหยังก็ได้ เฮาเยียะก๋านได้หมดเนาะ ไม่มีปัญหา เจริญปอนต้อนฮับครูบอย เทพประสิทธิ์ ต้นเฮือดเนาะ เจริญปอนต้อนฮับโยมศรีจันทร์ กันทมี อันผิดอันถูกต้องขอสุมาอภัยตวยเนาะ ตั๋วมันน้อย แว่นขยายต๋า ช่วงนี้ฮู้สึกว่าต๋าก็จะเริ่มมีปัญหา ต๋าข้างขวา วันนั้นก็ไปหาหมอ กั๋วเบาหวานขึ้น มี เปิ้นว่าบ่มีเตื้อนะครับ แต่ว่ามันอาจจะมีหยังก็ ต่อๆ เต้ๆ เฮาก่ำลังเริ่มมีกะ ก็พยายามหยอดยาหยอดหยัง ถ้ามาตอนนี้ถ้าแสงมันแจ้งๆ จ้าๆ นี่ ต๋าจะฟาง ก็เป๋นไปต๋ามสังขารธรรม ต้องไปซีเรียสมันนะ ตุ๊ลุงตุ๊วันก็ป่อยมันไป แต่ญาติโยมถามเป๋นหยังพ่องตุ๊ลุง สักเตื้อสักวันก็หันตุ้ยขาวจุโละ สักวันก็ยังมาแวบไปเหีย นั่นก็เป๋นไปต๋ามสภาวธรรม สังขารธรรม แวบๆ ปองๆ ขึ้นๆ ลงๆ ป่อยมันไป ประคับประคองมันไป อย่างตี้เปิ้นว่าเนี่ย แต่ว่ามันเป๋นอดีต ป๊นไป วันนี้เป๋นอนาคต วันนี้เป๋นปัจจุบัน ก็ตื่นมาก็ดี มีลมหายใจ๋อยู่ สู้ต่อไป ดิ้นรนกั๋นปฏิบัติกิจภารกิจหน้าตี้ต่างๆ ตี้ได้ฮับมอบหมาย หื้อมันดีตี้สุด ทำวันนี้ ทำเวลานี้ บัดเดี๋ยวนี้ ให้ดีตี้สุด วันพูกยังต้องไปกึ๊ดเถิงมันเตื้อ จะได้มีลมหายใจ๋ จะได้มืนต๋าหรือไม่ เฮาก็บ่สามารถตี้จะฮู้ได้ นี่คือหลักคำสอนของพระพุทธองค์ กำหนดลมหายใจ๋ทุกลมหายใจ๋เข้าออก หายใจ๋เข้า บ่หายใจ๋ออกก็ต๋าย หายใจ๋ออก บ่หายใจ๋เข้าก็ต๋าย กำหนดลมหายใจ๋เข้าไป มีสติ มีสมาธิ กำกับต๋น กำกับตั๋ว สร้างกุศลคุณงามความดี บำเพ็ญบารมีไป เมื่อยังมีลมหายใจ๋อยู่ สร้างคุณูปการเต้าตี้ก๋ำลังสติปัญญา ปัญญาเฮามี ก็สร้างไป อันเนี้ยก็ฝากไว้กับญาติโยมตังหลายในวันนี้ตวย ฮู้สึกว่าวันนี้ตุ๊ลุงจะเข้ารายก๋านขวายจ๊าไปหน่อย เดี๋ยวนี้ก็เลยไป 20 กว่านาทีแล้วเนาะ เพราะนั้นวันนี้ก็เอาเป๋น ขออนุญาตเป๋นนานาสาระคติข้อคิดเล็กๆ น้อยๆ เนาะ ครั้นจะเตสน์ธรรมแบบปื๊นเมืองเป๋นผูกก็คงจะบ่ตันจบ เพราะเวลามันไปเป๋นเกิ่งละ ก็เอาเป๋นชั่วโมงปะกั๋นตางเฟซบุ๊ก กู้เตื้อนี่มันล่ำได้ตั๊ก ตลอดจ๋นตางบ้านตางจองตวย ใค่ร่วมบุญ ใค่ร่วมสนทนาอู้จ๋าตางโทรศัพท์ ก็ขอเมตต๋าได้โทรเข้ามาได้ 081-783-6540 ในช่วงนี้ญาติโยมตังหลาย ก็อย่างตี้ตุ๊ลุงได้บอกไป เป๋นช่วงของเทศกาลงานประเวณีสรงน้ำพระธาตุ แล้วก็เตรียมพร้อมตี้จะเข้าสู่ฤดูก๋าลเข้าพรรษา เดือนหน้านี่ก็จะเข้าพรรษาละ โวยวันเวลาบ่าเดี่ยว เผลอแป๊บเดียว กะเดี่ยวก็เจ๊า กะเดี่ยวก็ค่ำ โวยบ่โวยลองสังเกตผ่อ ดอกไม้ต้นไม้ โดยเฉพาะอย่างดอกราชพฤกษ์ หรือว่าดอกลมแล้งหมู่นี้ ดอกดู่หมู่นี้ กู้เตื้อนี้ปี๋ใหม่ โอ้ มันจะเหลืองอร่ามเหื่อเฮือง ดอกสำพอหมู่นี้ แต่บ่าเดี่ยวนี้ปี๋ใหม่ปอแล้วบ่ได้เป๋นเดือน ป๊นไปเป๋นเดือนปู้นละ ดอกไม้ก่ำลังจะกลี้จะบาน นั่นเป๋นสิ่งบ่งบอกว่า เออ วันเวลามันโวย แต่มันก็มี 24 ชั่วโมงเหมือนเดียวกั๋นนั่นนะ บ่ใจ้ว่ามันโวยมันจะเหลือ 20 บ่ใจ้นะ คือมันคล้ายๆ อย่างมันหมุนโวย อย่างเครื่องยนต์น่ะ คล้ายๆ อย่างรถใหม่อะ มันจะโวย แต่แต๊ๆ ก็มี 24 ชั่วโมงเหมือนกั๋นนั่นแหละ เพราะนั้นก็ก๋านเป๋นอยู่ ก๋านครองบ้านครองเรือน ก๋านปฏิบัติภารกิจหน้าตี้ต่างๆ เน่อ ย้ำเตื๋อนสาธุชนญาติโยมเฮา อย่าไปมัวประมาท ประมาทในวัย ประมาทในวัยว่า เออ หนุ่มก๋ำนำไม้อยู่ ผ่อเปิ้น ป้ออุ๊ยน่ะอายุ 90 ป้ออุ๊ยน่ะ 80 ป๋าย นั่นเป๋นบุญกุศลของเปิ้น เฮาจะเถิงบ่เถิง เฮาก็บ่ฮู้ เพราะฉะนั้นก็หื้อพยายามสร้างกุศลคุณงามความดี หื้อบำเพ็งบารมี มีก๋านหื้อตานฮักษาศีล เจริญภาวนา เสียสละประโยชน์ส่วนตน เปื้อประโยชน์ส่วนรวม ฮักษาสมดุลกั๋นไป คนรวยก็อย่างตี้เปิ้นว่า นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย นอนสูงหื้อนอนคว่ำ ก็หมายเถิงผู้ตี้มียศถาบรรดาศักดิ์ มีอำนาจบารมี มีทรัพย์สินสลิงคารเงินทอง ตี้ปอจะอนุเคราะห์สงเคราะห์ผู้ตี้อยู่ต่ำกว่าเฮา ฐานะยากจ๋นกว่าเฮา ก็พยายามแบ่งปั๋นความสุข หื้อจาคะ หื้อกิ๋น หื้อตาน สงเคราะห์ อนุเคราะห์กั๋นไป บ่ใจ้ว่าคนรวยก็รวยไปเรื่อยๆ อย่างปัจจุบันเนี่ย บ่ก้มหน้าผ่อตังลุ่ม เออ มันจะตุ๊กข์ก็ปล่อยมันตุ๊กข์ไป บ่สนหยังสักอย่าง ข้าก็รวยไปเรื่อยๆ มันบ่สมดุลกั๋น คนนอนต่ำหื้อนอนหงาย ก็หื้อฮู้ตั๋วว่าเฮาตุ๊กข์ยาก ฐานะเฮาเป๋นจาใด เปิ้นฮอมเงินฮอมทอง เฮาบ่มีเงิน เฮาบ่มีทอง เฮาก็เอาแฮงไปจ้วยนะ แบ่งปั๋นกั๋นไป เตื่อมตุ้มกั๋นไป ผู้น้อยดึง ผู้ใหญ่ดัน คนเสมอกั๋นจ้วยกั๋นตุ้ม สังคมก็จะน่าอยู่ บ่ใจ้ผู้น้อยถีบ ผู้น้อยตั้ง ผู้ใหญ่ตั้งนะ ไปคนละบ้านละเมือง สังคมก็บ่น่าอยู่ บ่มีก๋านสงเคราะห์ บ่มีก๋านอนุเคราะห์จ้วยกั๋น เหล่านี้เป๋นต้น ป้อเลี้ยงโทรเข้ามาแล้ว เจริญปอน ย้ำ ไหว้สาครับ เออ สาธุ สาธุ เอาดินแหม 6,000 บาทเน่อ เป๋น 200 เดี๋ยวว่า เดี๋ยวว่า 6,000 แผ่น ตี้เดี๋ยวดีใจ๋ เหมาหมดอีก เอาอันข้าวสารไปแหม 2 กระสอบเน่อ เอาติ๊บ เอาเลี้ยงอันหลานไม่เลี้ยงอะ วงแหวนนะ อ๋อ 2 กระสอบเน่อ โอ้ สาธุ สาธุ อนุโมทนา ดินแหมกี่แผ่นก่อ ดินแหมเต้าใดก่อ ดีแหม 6,000 น่ะ 6,000 บาทเนาะ เออ หมื่น เออ 100 แผ่นมันก็ 8,000 น่ะ เออ เป๋น 16,000 บาทเลยนะ อ๋อ 200 แผ่น อันเอาดินแหมสอง 6,000 6,000 บาท เป๋น 200 แผ่น เป๋นเงินก่อนนะ เออ เออ เพิ่ม เป๋นว่าเพิ่มตึงข้าวสารแหมสองกระสอบเนาะ ข้าวสารสองกระสอบ แล้วเดี๋ยวหื้ออันนั้น ป้อเลี้ยงอันคณะประสงค์ อ๋อ ได้ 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 ไว้มาทาง เออ สาธุ สาธุ บุญฮักษาสุขภาพสมบูรณ์แข็งแรงเน้อ อยู่ดีมีสุข ก้ำจูพระพุทธศาสนา สาธุ เจ้า เออ ขอบคุณยามเจ๊า อันนี้ ตางโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา เนี่ย ได้จ้วยสงเคราะห์อนุเคราะห์พระพุทธศาสนาวัดวาอาราม วันนี้ได้แจ้งความจำนงประสงค์หมายเพิ่มเติม เสียงนี่มันจะเสียงอันเนอะ เสียงสุนัขคู่ใจ มันเป๋นตะวาไปหาหมอ ขลกขลกอีดูมัน นอนอยู่ข้างนี่ ไอขลงขลง อันป้อเลี้ยงร่วมสมทบกระเบื้องเพิ่มเติมแหม เงินเป๋นเงิน 6,000 บาท แล้วก็ข้าวสารแหมสองกระสอบใหญ่ เป๋นเงิน 10,000 กะ คราวก่อนนั้น เบ็ดเสร็จตึงสังฆตาน ตึงกระเบื้อง ตึงอะหยังสะปะ ตึงดอก ตึงดวง ตึงน้ำ เป๋นเงินอยู่จ๋ำนวน 36,000 วันนี้เพิ่มเติมอีก 10,000 บาท เป๋น 46,000 แหม 4,000 มันเต๋ม 50,000 เนี่ย ขอบคุณหลายๆ เน่อ เนี่ย บุญกิ๋นบุญตาน ตี้เจ็บ ตี้ป่วย ตี้ไข้ก็หาย มลายหายไป สุขภาพพลานามัยสมบูรณ์ เจริญดี เนี่ย ก็วัดวาอาราม ได้รับเมตต๋าจากโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นผู้อุปถัมภ์บำรุงมาโดยตลอด หลายล้านแล้วเน่อ ของป้อเลี้ยงแม่เลี้ยงนี่นะ ก็บุญกุศลเนี่ย คราวก่อนก็ เปิ้นฮ้องหยังก็ เถิงเวลาตี้เจ็บไข้ได้ป่วย ก็ป่วยบ่เมิน ไข้บ่เมิน บ่าเดี่ยวนี้สุขภาพก็สมบูรณ์ แข็งแรงดีละ โดยพลังบุญ พลังบุญกุศล ก็ขอบคุณเน่อ ขอบคุณแก้วเจ้าตังสาม เทพยดาอาฮัก ส่องฮู้เล็งหัน ปกปักฮักษา อยู่ดีมีสุข ก้ำจู มีสุขภาพพลานามัยสมบูรณ์แข็งแรงไป อันเนี้ยญาติโยมตังหลาย ตี้ตุ๊ลุงบอกไปตะกี้นะ ผู้ใหญ่ดึง ผู้น้อยดัน คนเสมอกั๋น จ้วยกั๋นเตื้อมกั๋นตุ้ม ตุ๊ลุงก็เป๋นผู้นำตางจิตวิญญาณ นำกิ๋นนำตาน นำก่อสร้างห้างแป๋งไป นำพัฒนาไป ในด้านบุญกุศล ก็ชี้แนะบอกตางไป ญาติโยมศรัทธาฟังแล้ว หันว่ามีประโยชนะ ก็จ้วยกั๋นเตื้อม จ้วยกั๋นตุ้ม จ้วยกั๋นดันไป อย่างตี้ได้บอกไป เถิงแม้นอาจจะมีข่าวสาร โดยเฉพาะก๋านเงินก๋านทอง อย่างเปิ้นฮ้องหยังก็ สตรี สตางค์ สตรีและสตางค์ ซึ่งเป๋น เปิ้นฮ้องอะหยัง เป๋นคู่อริกับตุ๊เจ้าพระเณร แต่ของตุ๊ลุงบ่ได้อวด บ่ได้โอ้นะ ก๋านเงินก๋านทองของวัด ตี้ได้บริหารจัดก๋านมาตลอด 40 กว่าปี๋นี่ สามารถตรวจสอบได้ ใผจะส่ง ใผจะหื้อรายงานอะหยังบอกได้ บ่าเดี่ยวนี้ก็ได้ บ่ต้องว่าอันต้องทำโน่นทำนี่มา เพราะจดเอาลายหมายเอาจื้อของญาติโยมศรัทธาไว้ตลอด บ่ต้องกั๋วจะสูญหิน สูญดิน สูญทราย แม้แต่ศรัทธาวัดวังสิงห์คำก็อู้ก๋างวิหารหลายรอบ มันขาดตกบกพร่องไป ยินดีฮับใจ๊ ยินดีใจ๊หื้อหมดนะ อย่างตึงวันตึงวันนี่ ศรัทธาญาติโยมหื้อฮอมอันนั้นอันนี้จด บางเตื้อก็ถ้าว่างก็ต้องมากึ๊ดมาค้นผ่อ บ่ว่าจะเป๋นนั่นเป๋นนี้ เพราะนั้นก็ไว้วางใจ๋ในก๋านบริหารจัดก๋าน พยายามสร้างสรรค์ อย่างตุ๊ลุงก็ว่า เออ กึ๊ดไปเต๊อะ พัฒนาไป วัดก็บ่ใจ้วัดตุ๊ลุง วัดวังสิงห์คำ วัดในพระพุทธศาสนา บ่ใจ้ว่าวัดตุ๊ลุงเสริฐ บ่ใจ้ว่าวัดของอัน อะหยังก็ พระครูวิสิทธิ์ บ่ใจ้ แป๋งไปเต้าตี้ผญาปัญญาเฮาจะมี ฝากไว้ บุญบ่มีต๋ายปุ้น บุญบ่ เสี้ยงบุญ บ่ใจ้บุญ เสี้ยงบุญต๋ายไปปุ้น เปิ้นจะได้กึ๊ดฮู้ อันนี้ก็เป๋นแหมอย่างนึ่งนะ ญาติโยมตังหลาย ยามเมื่อเฮามีจีวิตอยู่นี่นะ คนจะบ่ค่อยหันคุณงามความดี ต๋ายแล้วปุ้นเปิ้นจึงจะกึ๊ด บ่ว่าจะเป๋นป้อ บ่ว่าจะเป๋นแม่ เป๋นใผอะ ยามเมื่อมีจีวิตอยู่ตวยกั๋นนี่นะ เออ บ่ค่อยกึ๊ดหากั๋น ป้อแม่มีก็จ้างบ่ค่อยกึ๊ด ยามเมื่อเปิ้นต๋ายปุ้น เออ ขึ้นเฮือนมาเหมือนจะหันอี่แม่นั่งนี่กกงก ถือแม่ตอนมาเหมือนเข้ามาส่ง แต่บัดเดี๋ยวนี้ว่างเปล่า เฮาจะไปกึ๊ดกับปุ้น วัดวาอารามก็เหมือนกั๋น โอ้ กึ๊ดฮ้อน กึ๊ดฮอดเจ๊นผีต๋ายตุ๊ลุงเนาะ ผีต๋ายพระครูวิสิทธิ์เนาะ อันนั้นก็แป๋ง อันนี้ก็แป๋ง อันนั้นก็แม่น นี่นะ ยามเป๋นคนนี้จวนกึ๊ดจวนสร้าง อ้ำเมาะ แป๋งหาเมาะ แป๋งยังปะล้ำปะเหลือ จ่มตวย เดือดตวยนะ แต่บ่ได้ ตุ๊ลุงบ่ได้เอามากึ๊ดนะ ตุ๊ลุงว่าสร้างเมื่อเฮายังมีลมหายใจ๋ บ่ได้สร้างไว้หื้อใผ สร้างไว้เหมือนดั่งป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดวิชาก็ดี ญาติโยมตังหลายก็ดี ไฮ่ฮอมสร้างกั๋นเนี่ย ก็ฝากไว้ในบวรพุทธศาสนา แต่ว่า เออ อย่างตะกี้ป้อเลี้ยงฮอมอะ อันนี้ฮอมตุ๊ลุงเน่อ ก็บ่ใจ้ ฮับของเปิ้นมาแล้ว ก็ต้องจดเอาลายหมายเอาจื้อ แจ้งญาติโยมศรัทธาไป เนี่ย เพราะว่าแจ้งต่อไฟ ใสต่อน้ำ เพราะนั้นก๋านสร้างกุศล สร้างบุญคุณงามความดีนี่ ญาติโยมตังหลายสร้างไปเต๊อะ ถ้ามันบ่เดือดร้อนนะ ถ้ามันบ่เดือดร้อนเฮา บ่เดือดร้อนใผ สร้างบุญกุศลบริจาคตานอย่างต่างๆ เนี่ย ทำแล้วเฮาอิ่มอกภูมิใจ๋ บุญกุศลเกิดขึ้น อันนั้นแหละเป๋นสิ่งตี้บุญ จะไปดราม่า จะไปหันข่าวสารต่างๆ แล้วก็เอามาดราม่า เอามาจ่มกั๋น โดยเฉพาะอย่างในเฟซในไลน์นี่ ลองสังเกตผ่อเต๊อะ ถ้ามีข่าว มีข่าวตุ๊เจ้าพระเณร ตุ๊เจ้าในประเทศไทยมี 300,000 กว่ารูป เตื้อมันผิด มันพลาด มันพลั้งไปสักรูปสักองค์ ปรากฏว่า โอ้ บ่ไหวละ เอากับพระเจ้ากับพระธรรมพระสงฆ์บ่เอา พ่องกับอันอาหารก๋านกิ๋น เอาไปใส่หื้อสุมาเต๊อะ เปรียบไปปุ้น เอาไปตานหื้อสัตว์หื้อหยัง อันนั้นแหละคือบุญตี้เฮาสร้างไว้มันมลายหายไป แล้วก็โดยมาก โดยส่วนรวมตี้วิเคราะห์ ตี้เปิ้นดราม่านั่นน่ะ เปิ้นก็บ่ได้เต้าใด บ่ได้ฮอมเป๋นล้าน บ่ได้ฮอมเป๋นหมื่น บางเตื้อก็เข้าสักก้อนยังบ่ได้ แต่ชอบดราม่า ชอบวิเคราะห์ไป นั่นแหละเป๋นอกุศลกรรมเน่อ เป๋นบาปเป๋นอกุศลติดต๋ามเฮา ฝากไว้กับญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นได้บอกไว้ คนเฮาเป๋นไปต๋ามกรรม บ่ว่าจะเป๋นตุ๊เจ้า บ่ว่าจะเป๋นพระราชา เป๋นอะหยังก็จ้าง ราชาคณะ เป๋นเจ้าคุณ เป๋นหยังก็จ้าง ตี้เป๋นข่าว เป๋นข่าว นั่นเป๋นกรรมของเปิ้น ก็ต้องไปชดใช้กรรม เป๋นไปต๋ามประมวลกฎหมาย เป๋นไปต๋ามตี้เปิ้นลิขิต เฮาก็บ่ต้องไปซ้ำไปเติมกั๋น จ้วยกั๋นตุ้ม จ้วยกั๋นเติม จ้วยกั๋นดันไป อย่างวันเนี้ย ตุ๊ลุงเจื้อแน่ว่า โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิจา เปิ้นก็ภาคภูมิใจ๋ ตุ๊ลุงก็บ่หันลอ ก้าวัดวังสิงห์คำเนี่ย ป้อเลี้ยงแม่เลี้ยงฮอมมาเป๋น 3 ล้าน 4 ล้านปู้นละ บ่ได้เกยหันป้อเลี้ยงมาถามสักเตื้อ อันผมฮอมอันนั้นแล้วมีไหน ผมสร้างอันนี้มันไหน จื้อผมมันไหน เปิ้นบ่ถามสักเตื้อ หน้าตี้มันฮอมน่ะ จ่ม เอาฮอมไปติ๊กๆ เนี่ย อันนี้ใค่ฝากไว้ ก๋านสร้างบุญกุศลคุณงามความดี เมื่อเฮามีจีวิต มีบารมีธรรม เฮาก็ทำไป แต่คาใดตี้มันอัตคัด อัตคัด ขัดสน มันบ่สามารถตี้จะทำได้ ยกมือ 10 นิ้ว ตั้งหว่างคิ้วเกศา โมทนาบุญกับเปิ้น เนี่ย เฮาจะน่าอยู่ เฮาก็บ่ต้องตุ๊กใจ๋ บ่ต้องไปพะว้าพะวงอะหยังเน่อ ตุ๊ลุงก็ฝากไว้กับญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลาย ตั้งไปเต๊อะ บุญกิ๋นบุญตาน อย่างตี้หลวงป้อครูบากู่เต้าเปิ้นตึงเขียนตี้ในวัดปู้นน่ะ ทำบุญไปเต๊อะ มันบ่สูญหาย จะสุขสบายต่อเต้ากุ้มเฒ่า ใผสบายบ่สบาย เฮาสบายอะ เฮาหื้อไปแล้วเฮาบ่ห่วง เฮาบ่หาม เฮาหื้อไปแล้วเฮาบ่ได้พะว้าพะวง อันนั้นแหละ เป๋นบุญเป๋นกุศลกับเฮา เจริญปอน เจ้า ตุ๊ลุ ง ว่า แม่จันเพ็ญ แจ้คำนะเจ้า อันเจ้าส่งไลน์ไปแล้วเจ้า หืม มีไลน์คุยกะ เจ้า ส่งไลน์คุยไปปู้นละ อันโอนตังค์ไป 500 ฮับกระเบื้องเจ้า อ๋อ สามคนแม่ลูกเจ้า เออ เออ อนุโมทนา เปิ้นใค่ถามว่าอัน เจ้าอู้กั๋นเนี่ยกะว่าอันเจ้าเอาลูกเจ้าจื้อเจ้าสามคนแม่ลูกนี่นะ เอาไปตานหั้นตานนี่ ตานนี่ตานหั้นเนี่ย เอาว่ามันไปได้จะได้ มันได้สาธุอยู่บ่ อ๋อ ก็สาธุอะกะ สาธุสาพะอะกะ ถามว่ามันไปได้จะได้ ไม่กะเฮาอะกะจะได้ ก็เฮาก็สาธุ เฮาก็สาธุลูกเต้าเฮาก็ลังว่าได้กะไอ้เนาะ ก็ยกตั๋วอย่าง อย่างสมมุติมันอยู่กรุงเทพฯ นี่เนาะ เจ้า ไอ้แม่ส่งไปมัน มันก็ได้หรอ มันก็เหมือนเดียวกั๋นนะกะ เจ้า มันสัพเพเหระ อย่างตี้ปัญหาหมู่นี้มันเป๋นปัญหาบัดแหลมแต้มแตะแม่ เจ้า เอาเปิ้นน่ะสับเปิ้นกึ๊ดไปคนเดียว เวลาเจ้าอยากนั่นเจ้าก็เอ่ยจื้อเขา เออ คนแม่ลูกเนี่ยนี่ละหวาน หอมนั่นตานนี่อะ ก็เอาตั๋วอย่างเนาะ ตั๋วอย่างตี้เห็นๆ หันๆ ง่ายๆ สมมุติอันนี้อู้หอเฮือนดี อยู่ดีมีสุข เจ้า สตางค์ฝากธนาคารไว้ บุญก็ถ้าไปจื้ออี่แม่ จื้อคน จื้อเฮา บุญบ่มีต๋ายหรอก เขายังไปเอาจะได้ อ๋อ เจ้า อันเนี้ยคือหันๆ ง่ายๆ อะ กูไปจื้อหื้อมันฮู้อี้ มันยังเอาได้อะ บุญก็เหมือนเดียวกั๋นนะแม่เหย เจ้า อันนี้มันเป๋น เปิ้นฮ้องว่านานาจิตตัง อันลูกสาวโอนไปแต่คืนละเจ้า เออ เออ สาธุ อนุโมทนาเน่อ สาธุ สาธุ บุญฮักษาเน่อ เออ เจ้า ขอบคุณกับโยมแม่จันเพ็ญ ใจคำ เออ ร่วมทำบุญมา 500 โอนเข้ามา ตึงลูกตึงเต้า ก็จะไปคิดลึก ปัญหาโลกแตกเนี่ย อย่างตี้ตุ๊ลุงจังอันจัดรายก๋านเนี่ย คลื่น 96 เนี่ย ป้อแม่ผู้เฒ่าผู้แก่ คือเฮาเขานี่มันกึ๊ดไป เอ๊ะ ตานแล้วลูกจะได้ก่อจ๊า ตานแล้วมันจะได้กิ๋นก่อจ๊า อย่า มันไปสะปะ ก็บ่ได้ผิดหยังเน่อ อย่างแม่จันเพ็ญถามมาเนี่ย บางคนเปิ้นว่าตานเอาลูกเอาเต้ามันบ่ได้ อาจจะไปกึ๊ดลึก ได้หมด เฮาตั้งจิตตั้งใจ๋ไป ตุ๊ลุงเอาแบบเรียบๆ ง่ายๆ อี่ป้ออี่แม่เหย อย่างเฮาไปผ่อในเฟซในหยังบ่าเดี่ยวก็เหมือนกั๋นนะ แม้แต่ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์อะ อย่างอั้นบ่าดี อย่างอี้บ่าถูก อย่า เออ มันจึงมีเป๋นปัสสะปะ จะถูกจะผิดจะใด ถ้าเฮาเปิ้นเปรียบอย่างตะวาตี้ตุ๊ลุงเอาธรรมมาเตสน์น่ะ บัวสี่เหล่าน่ะ มันเป๋นจาอั้นน่ะ ภูมิปัญญา ปัญญาคนเฮามันเหมือนกั๋น เฮากึ๊ดเฮาจั่งไป ถ้าเฮากึ๊ดเลิกไป จิตเฮาเจตไปเลย จิตเฮาก็จะเศร้าหมองหะมะ เพราะฉะนั้นบุญจักเกิดขึ้นอย่างตี้ได้เกยบอกไป ก่อนตี้จะทำ ขณะตี้ทำ และเมื่อทำแล้ว ก่อนตี้จะทำ ยกตั๋วอย่าง อย่างตุ๊ลุงประกาศงานสรงน้ำพระธาตุ งานใส่ขันดอก งานตานกระเบื้องมุงกุฏิของวัดวังสิงห์คำเนี่ย ได้ยินกู้เจ๊ากู้บ่าย กู้วันกู้วัน เกิดจิตเจตนาอยากจะร่วมบุญ เออ อินดูเปิ้นเนาะ เออ มีใจ๋ใค่สร้าง แป๋งกระภาพกระเบื้องกา สังกา โฮง อะหยังอย่าง เตรียมเปิ้นตานเนี่ย เกิดบุญเกิดขึ้นละประมาณ 20-30 เปอร์เซ็นต์ พอมีปัจจัยมาหน่อย เออ ตุ๊ลุง ขอจ้วยกระเบื้องเน่อ 10 แผ่น 20 แผ่น 100 แผ่น บ่ฮู้ ขึ้นเกิดมา บุญเกิดขึ้น จิตใจ๋ดีขึ้นแหม 50-60% จากนั้นก็นำปัจจัยมาหื้อมาฮอม หรือโอนกาหยังกาก็ว่ากั๋นไป ตุ๊ลุงได้ฮับไปแล้ว อนุโมทนาขอบคุณขอบใจ๋ อี่ป้ออี่แม่ก็ยกมือท่วมหัวสาธุ บุญสำเร็จแล้ว เต๋มอกเต๋มใจ๋ละ นั่นแหละเกิดขึ้น100% ตรงกั๋นข้าม เปิ้นประกาศ เปิ้นบอก เปิ้นหยังไป ใจ๋มี แต่มันบ่มีปัจจัย ใจ๋ในตี้คือจิตใจ๋มี แต่ปัจจัยเงินทองเฮาบ่มี ก็บ่ต้องไปจ่ม บ่ต้องไปพะว้าพะวง ยกมือ เออ เปิ้นได้กิ๋นได้ตานเนาะ ข้าก็มีจิตมีใจ๋ใค่กิ๋นใค่ตาน แต่บ่พร้อม ด้วยเหตุปัจจัยก็ยังบ่มี ขอโมทนาบุญกับเปิ้นเน่อ เปิ้นได้100 ขอข้าได้สัก5% 10% โมทนาบุญกับเปิ้น ยินดีกับเปิ้น ก็เป๋นบุญเป๋นกุศล ตรงกั๋นข้ามแหมอย่างนึ่ง เปิ้นบอกบุญก็จ่ม เอาแหมว่า บึดกับวัดนั่น บึดกับตุ๊นี่ บึดกับรายก๋านนั้นบอก ตุ๊ลุงเน้นเสมอ ถ้าจิตเราคิดเช่นนี้ อย่าทำ เพราะบ่ได้บังเกิดหยังสักอย่างอะ เพราะจิตเฮามันเป๋นกุศล จิตเฮามันเป๋นอกุศล มองเปิ้นไปในแง่ร้ายปู้นละ ไม่ต้องทำ แล้วก็บ่ต้องอนุโมทนาหยังสักอย่าง อยู่เฉยๆ เฮาจะบ่ได้มีกรรมติดตั๋ว บ่ได้เป๋น มโนกรรม บ่ได้เป๋นวจีกรรมนะ เนี่ยง่ายๆ อย่างตรงกั๋นข้าม หยาดน้ำผิดก็หยาดนั่นเป๋น ทำไปเต๊อะ สิ่งเหล่านี้พระพุทธเจ้าบอกมันผิดหยังอะ ทำแล้วเฮาสบายใจ๋ เฮาบ่ได้ไปเดือดร้อน ทำไป แต่ก็พยายามหื้อไปอยู่ในกรอบสักหน่อย บ่หื้อมันนอกกรอบเกินไป ไหว้พระฮับศีลอย่างต่างๆ อย่างบางรูปเปิ้นก็ว่า ไหว้พระเจ้าก็บ่ดี ไหว้บ่ดีกี่ หยาดน้ำก็บ่ดี หื้อปอนบิณฑบาตก็บ่ดี มันมี วินัยต่างๆ มันก็มี แต่บางอย่างมันก็ ยืดหยุ่น แต่ก็บ่ใจ้เถิงว่า บ่ยึดบ่ถือ บ่ใจ้นะ บางอย่างก็ปรับเข้าไป ปรับหื้อมันสมดุลกั๋นเข้าไป นั่นคือตุ๊ลุงก็เอาแบบง่ายๆ เน่อ บ่เอาลึกซึ้งมาอู้มาจ๋าญาติโยมศรัทธา สร้างบุญสุนตานไปอยู่บนโลกใบนี้ เฮามีชีวิตอยู่ บ่ใจ้จะเถิง100 ปี๋ 1000 ปี๋ 100 ปี๋ก็มีน้อยนักแก่ บ่ต้องไปอิจฉาตาฮ้อน บ่ต้องไปขอยนวลใผ เพราะบุญกุศลมันบ่เต้ากั๋น ก็ย้อนมาเถิงเรื่องบุญของเก่า เปิ้นสร้างกุศลคุณงามความดีบารมีธรรมไป ตั้งแต่อดีตอตีตชาติปางก่อน เปิ้นก็มาเสวยสุข เหมือนอย่างเฮาเก็บหอมรอมริบ ฝากเงินฝากทองไว้ ยามแก่ต๋นแก่เฒ่ามา เฮาก็ได้ใจ๊ ได้กิ๋น ได้ตานอย่างเนี้ย เมื่อหนุ่มก๋ำน้ำไม้ เฮาบ่สร้าง เฮาบ่ฝาก บ่เก็บหอมรอมริบ ใจ๊จ่ายสุรุ่ยสุร่าย ใค่กิ๋นกิ๋น ใค่แอ่วแอ่ว สำเหร่เทเมา แก่ต๋นแก่ตั๋วมาเล่า ใผจะไปมาจ้วยเฮา เนี่ย มันหันๆ ง่ายๆ เปรียบเทียบเอาง่ายๆ ถ้ามันลึกซึ้งล้ำไปมันก็ลำบาก อย่างนึ่งตี้บอกตะกี้ ผญาปัญญา ไอเดีย IQ EQ ของคนเฮามันบ่เต้ากั๋น อย่างดอกบัวตี้ตุ๊ลุงบอกไปตะกี้น่ะ เหล่าตี้นึ่ง ป๊นน้ำ ป๊นน้ำขึ้นมาละ ชูช่อตุ้มเต๋มตี้ ตะวันส่องมาปุ๊บ เบ่งบาน เหมือนดังเนี้ย เหมือนคนเฮามีภูมิผญาปัญญาเฉียบแหลม ได้ยินเปิ้นแนะ ได้ยินเปิ้นบอก บอกกล่าวข่าวสารงานกิ๋นงานตานงานคุณงามความดีอย่างต่างๆ จิตใจ๋เฮามีก็ทำไป แนะนำความหลุดพ้น หลักธรรมต่างๆ ตี้เปิ้นเอามาแนะ อยู่จะอี้ เยียะจะอี้เน่อ มันจะป๊น แล้วก็เอาไปปฏิบัตินำ บ่ใจ้ฟังเข้าหูซ้ายออกหูขวา ปฏิบัติแล้วไปฮ่ำตุ๊ลุงก็ว่าไปเลย ครูบาอาจ๋ารย์ก็ เฮาก็บ่ได้สักอย่าง ก็คือเฮาปฏิบัติ ต้องปฏิบัติ อันตี้สอง ก่ำลังปิ่มน้ำขึ้นมาสักหน่อย แหมวันพูกวันฮือก็โผล่ขึ้นมา ก็เหมือนเฮาเข้าฟังตึงวันตึงวัน ปฏิบัติไปตึงวันตึงวัน ก็เดี๋ยวมันก็เป่งซะ อ๋อ เถิงบางอ้อ มันเป๋นจะอี้ลู กู้เตื้อเฮาบ่ได้อย่างอี้ลู บ่าเดี่ยวนี้ครูบาอาจ๋ารย์เปิ้นชี้เนี่ย เฮามาปฏิบัติ มันเป๋นจะอี้ลู อย่างมันก็จะหลุดไป อาจจะหื้อมันเหมือนกั๋นหมด อันนั้นก็บ่ถูก อันนี้ก็บ่ดี อย่างตี้ตุ๊ลุงทองเปิ้นว่า โรยหมด ใผจะไปมาเยียะก๋านเฮา จะไปจ้างใผอะ กูก็รวย มึงก็รวยอะ ข้อ สตางค์กูมีปะเลอะ เอาใส่กระสอบโจ้งใส่หัวมันกั๋น กูก็มี มึงก็มี มันก็บ่ดีอะ ตุ๊กข์เหมือนกั๋นหมด ใผก็จ้วยใผบ่ได้ ตึงๆ เหมือนกั๋นหมด ก็ใผก็เปอะ ใผก็บ่ได้ มันก็จะเป๋นจะเอี้ยะโลกมนุษย์เฮาอะ จะไปซีเรียสกับมันล้ำไป จะไปจริงจังกับมันล้ำไป มัชฌิมาปฏิปทาเดินทางสายกลาง เฮาจะบ่เดือดร้อน อันเนี้ยฝากไว้กับสาธุชนญาติโยมตังหลายเน่อ อย่างตุ๊ลุงบอกเน่อ วันนี้เป๋นรายการนานาสาระ สัพเพเหระ เรื่องราวต่างๆ ตังบ้านตังจอง ฟัง ใผจะอู้ก็โทรเข้ามาอู้กับตุ๊ลุงได้เน่อ โอ้ วันนี้ต้านรองเจ้าคณะแม่ฮ่องสอนเข้ามาตวย แล้วก็มีใผ โยมตุ๊เจ้ากะ ณัฐวุฒิ โยมอำพร กันทมี โยมสุพรรณีเน่อ ต๋อนนี้ก่ำลังตั้งหน้าจอ มีหยังก็คอมเมนต์เข้ามาได้เน่อ ติชมรายการได้ อันนี้บ่มีสคริปต์เน่อ ว่าไป อู้ไป แต่มีสติอยู่นะ มีสติควบคุมอยู่ มันจะอู้ไปเลย อู้ไปก็ยังว่านะ จับใจ๋แฮง บ่แน่นใจ๋ก๋า ถูกใจ๋ครูบา บ่ถูกใจ๋พระน้อย บางเตื้อก็อาจจะอู้ไป อาจจะผิดพลาดไป ก็ต้องขอสูมาอภัยตวย พยายามจะเอาตี้ง่ายๆ หลักปฏิบัติง่ายๆ มาเสวนา มาอู้ มาจ๋า เสนอ อาจจะหื้อมันถูกต๋ามเป๊ะลงไป ญาติโยมก็จะเครียด มันบ่แหลมแต๋มแต๊ลงไปก็บ่ได้ประโยชน์ธรรมะ ในรายการตุ๊ลุงจะเป๋นเช่นเนี้ยเน่อ เป๋นรายการถ้าเป๋นธรรมเมืองก็ว่าไป อันนี้ก็นำมาอู้มาจ๋ากับป้อออกแม่ออกศรัทธา กับป้อแม่ครูบาอาจ๋ารย์ โดยเฉพาะป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าเน่อ ขอกราบขอบพระคุณจุ๊ต๋นจุ๊องค์ตี้ได้เข้ามาเป๋นก๋ำลังใจ๋ มาส่อง มาชี้แนะชี้นำได้ ตลอดจ๋นญาติโยมศรัทธาตวย รายการตุ๊ลุงพยายามหื้อมันเป๋นอยู่กั๋นไป ฟังกั๋นไป ม่วนๆ งันๆ จะไปเครียดกับมันล้ำไป อย่างตี้ย้อนกล่าวเถิงตี้กล่าวตะกี้ ทุกสรรพสิ่ง ทุกชีวิต ก็อยู่บนโลกใบนี้ประมาณ 100 ปี๋เป๋นตี้สุด บ่ต้องไปอิจฉาต๋าฮ้อน เฮามีจะได้ภูมิใจ๋ในสิ่งตี้ต๋นได้ ปอใจ๋ในสิ่งตี้ต๋นมี บุญบารมีเฮามาตะอี้ สร้างตะอี้เฮาก็สร้างไป บ่ต้องไปเบียดเบียนกั๋น เหมือนอย่างบ่าเดี่ยวเนี่ย อย่างก็เขมร เขมรกับไทยน่ะ ทหารจะสู้จะรบกั๋น ก็เกี่ยวกับหยัง ปักเขตปักแดน ก็ไปดีเข้าไปถาม มันจะโลภไปหยังอะ ต๋ายแล้วมันจะไปตวยอี้ บ่ว่าจะเป๋นอันหยังอะ บ่ว่าจะเป๋นประธานา ประธาเนหยังก็จ้างเต๊อะ ก็อยู่ไปอะ เจ้นวันพระชนม์นะ เปิ้นก็อยู่กั๋นไป อันนี้กูก็ว่าลุกล้ำมึง มึงก็ลุกล้ำกู ก็บ่หันประธานาธิบดี บ่หันนายกรัฐมนตรีตี้ไหน เอาไปเหี่ยว เอาอันตี้ดินเข้าไปเหี่ยวไปตวยโล สุดท้ายก็คนอื่นก็เป๋นมาแหม คนนั้นเป๋นไป บริหารประเทศชาติบ้านเมืองไป 4 ปี๋ ดีก็เป๋นต่อไป บ่ดีก็ปลด เปลี่ยนใหม่ ว่าตึงมีกฎของเปิ้นเนี่ย จะไปฝืนมันเนี่ย อันนี้ของกู อันนี้ของมึง นี่ยังมันจะแบกเข้าไปเหี่ยวได้ มันก็อยู่กั๋นไป ก็ม่วนเนาะ ตังนี้จ้วยตังปุ้น ตังปุ้นจ้วยตังนี้ มันก็บ่มีปัญหา แต่มันไปมักไปสร้างปัญหาเนี่ย มันก็เลยเดือดร้อน แล้วก็บ่ใจ้เดือดร้อนตั๋วเก่า เดือดร้อนกั๋นไปเกือบจะทั่วโลกอะ เป๋นผลกระทบเป๋นลูกโซ่ ถ้าเฮามีศีลมีธรรมปฏิบัติกั๋นไปต๋ามหลักศีลหลักธรรม ปฏิบัติต๋ามระเบียบกฎเกณฑ์ตี้เปิ้นได้ว่าตะวางไว้ มันก็บ่เกิดปัญหา จะไปปีนเกลียว อย่าไปนอกเกลียว เจื้อกถ้ามันเป๋นเกลียวดีมันก็เหนียวก็แน่น แต่ถ้ามันโผล่ออกไปแล้วก็เดียวกั๋นละ ปุด ก็ฝากไว้กับทุกท่านเน่อ ตางบ้านตางจองมีอยู่ก่อ ใผจะอู้จ๋ากับตุ๊ลุงเข้ามาเน่อ ต๋อนนี้ตางหน้าจอเฟซเข้ามาเรื่อยๆ มีอย่างจะคอมเมนต์เน่อ ป้อแม่ครูบาอาจ๋ารย์ พระเถรานุเถระ ก็ติชมคอมเมนต์ได้ เดี๋ยวจะได้เอามาปรับปรุงในรายการตวย ก็วันนี้ขออนุญาตประชาสัมพันธ์รายนามผู้ร่วมบุญกุศลกับตางวัดแหมกำเน่อ เนี่ย ตุ๊ลุงบอกตะกี้บ่ต้องกั๋ว เพราะนะ หนาปึ๊กเนี่ย รายจื้อทุกท่านอยู่ตี้นี่หมด สามารถตี้จะเอามาอู้มาจ๋าบอกหื้อหมด ใผไห้ใผฮอมจะใด ก็เอามาจดเอาลายหมายเอาจื้อไว้ ก็แต่ว่าก็มีญาติโยมมาไห้มาฮอมเพิ่มเติมแหม วันนี้ขออนุญาตได้ประกาศประชาสัมพันธ์เพิ่มเติมเน่อ มีตะกี้ของโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ หาอุบาสกอุบาสิกา คราวก่อนนั้นได้รับเป๋นเจ้าภาพสังฆทานชุดใหญ่ 11 ชุด ชุดน้อยแหม 10 ชุด ดอกบัว น้ำปานะ กระเบื้อง กระเบื้องแหม คราวก่อน 108 แผ่น รวมเป๋นเงินทั้งหมด 36,000 บาท วันนี้แจ้งความจำนงเพิ่มเติม เพิ่มกระเบื้องแหม ข้าวสารแหม เป๋นจ๋ำนวนเงิน 10,000 บาท รวมตึงเก่าตึงใหม่ 46,000 ก็เดี๋ยวเอามาแหม เพิ่มแหม 4,000 เป๋น 50,000 แหมเน่อ ขอบคุณอนุโมทนาบุญตวย นอกจากนั้นขอบคุณอนุโมทนากับนางสาวณัฐอร สุวรรณขัดศรี เป๋นเจ้าภาพกระเบื้องหนึ่งแผ่น 80 บาท เปิ้นมาทำบุญวันเกิดตะวา ก็ดี ได้กระเบื้องไปแผ่นก็มุงไป ขอบคุณกับป้อประเสริฐ แม่ระดี หินแปง พร้อมลูกหลาน บ้านวังสิงห์คำนี้ ร่วมเป๋นเจ้าภาพสังฆทานชุดน้อยหนึ่งชุด 500 บาท ขอบคุณอนุโมทนากับป้อแก้ว แม่พล ปวงดอกแดง ป่าไผ่ ป่าลานดอยสะเก็ด ร่วมเป๋นเจ้าภาพกระเบื้อง 12 แผ่น 1,000 บาท ขอบคุณกับโยมจิดาภา โยมบรพจน์ แสงทวีศิลป์ นี่ตะวา เปิ้นมาร่วมทำบุญกระเบื้องแหม 12 แผ่น 1,000 บาท ขอบคุณอนุโมทนาบุญกับโยมแม่พูนสุข คำพา โยมพัทริน ธัญญาภา ร่วมทำบุญกระเบื้อง 12 แผ่น 1,000 บาท ขอบคุณกับโยมสุวัฒนา เอเลียด ร่วมทำบุญกระเบื้อง 37 แผ่น เป๋นเงิน 3,000 บาท ขอบคุณกับโยมแม่มะลิวัลย์ คำพา โยมสหรัตน์ โตกหุต โยมพีมวัฒน์ โลกหุต ร่วมทำบุญกระเบื้องหกแผ่น 500 บาท อนุโมทนาบุญกับแม่วนิดา คำพา อาจ๋ารย์เกริกก้อง มังคลาพฤกษ์ ร่วมทำบุญกระเบื้อง 12 แผ่น 1,000 บาท แม่นิพา คำปวน บ้านแม่ย้อยสันทราย ร่วมทำบุญกระเบื้องหกแผ่น อันนี้เพิ่มเติมจากคราวก่อนเน่อ ขออนุโมทนาบุญขอบคุณตวย ของใผตกหล่นไป เมตต๋าได้แจ้งตุ๊ลุงตวย 3 วัน 4 วันตุ๊ลุงก็จะทวนตั้งแต่แรกมา แต่วันนี้ตี้เปิ้นมาร่วมทำบุญตะวา ใผมีเจตนาใค่ฮ่วมบุญกุศลก็มาฮ่วมได้เน่อ วันตี้ 23 24 25 เจิญจวนมวลญาติโยมสาธุชน พุทธบริษัทตังหลาย ได้มาร่วมงานทำบุญ ประเพณีสรงน้ำพระธาตุ ใส่ขันดอกร้อยแปด และถวายตานต้นเงิน ในโอกาสงานทำบุญสรงน้ำพระธาตุประจ๋ำปี๋ของวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เริ่มงานวันตี้ 23 มิถุนายน เถิงวันสุดท้าย วันตี้ 25 อันเป๋นวันเดือนเก้าดับ ปี๋นี้ดับ 15 ค่ำเน่อ เจิญจวนทุกท่านมีโอกาสมีเวลา ว่างเมื่อวันก็มาเมื่อวัน ว่างเมื่อคืนก็มาเมื่อคืน พิธีสงฆ์มีในช่วงต๋อนเมื่อแลง เมื่อค่ำยามแลง เริ่มตั้งแต่เวลา 18 นาฬิกา หรือว่า 6 โมงเมื่อแลง นิมนต์พระสงฆ์มาเจริญพระพุทธมนต์สมโภชน้ำขมิ้นส้มป่อย สมโภชพระธาตุ จากนั้นก็ประธานในพิธีทั้งฝ่ายสงฆ์ทั้งฝ่ายคฤหัสถ์ก็จะได้ร่วมกั๋นสรงน้ำพระธาตุใส่ขันดอก ส่วนญาติโยมศรัทธาก็ใส่กั๋นไปได้เรื่อยๆ ใส่ขันดอกไปได้เรื่อยๆ สรงน้ำพระธาตุไปได้เรื่อยๆ ตึงเมื่อวันตึงเมื่อคืนเน่อ น้อมเอิ้นเจิญจวนญาติโยมศรัทธานาบุญตังหลาย เมื่อใส่อินทขิลอาจจะได้ไปแล้วก็ดี บ่ได้ไปก็ดี ก็มาร่วมกั๋นแหม เปื้อเป๋นสิริมงคล เปื้อบังเกิดหื้อฟ้าฝนตกต้องต๋ามฤดูกาล บ้านเมืองมีความสงบสุขร่มเย็น ไพร่ฟ้าประชาราษฎร์อยู่เย็นเป๋นสุขเน่อ ตี้วัดวังสิงห์คำ วันตี้ 23 24 25 เจิญจวนมวลญาติโยมศรัทธามหาอุบาสกอุบาสิกา มาร่วมบุญกุศลตวยกั๋น พร้อมกั๋นนี้ก็ได้มีก๋านจัดหื้อมีก๋านทำบุญถวายตานต้นเงินต้นปัจจัย ร่วมกั๋นสมทบซื้อกระเบื้องมุงหลังคาสร้างกุฏิสงฆ์โฮงหลวงของวัด ท่านผู้ใดมีเจตนาอยากจะร่วมบุญกุศล ก็สามารถมาร่วมบุญได้ตี้วัด หรือโทรศัพท์แจ้งเข้ามาได้ตี้ 081 783 6540 หรือจะโอนปัจจัยเข้าร่วม โดยผ่านตางธนาคารได้ตี้ธนาคารกรุงเทพจำกัด หมายเลขบัญชี 423 0 39 8580 423 0 39 8580 ได้ทุกเวลา ขออนุโมทนาบุญขอบคุณกับทุกๆ ท่านตวย ตางบ้านมีไหมเอ่ย เวลาใก้จะหมดแล้ว ใผจะอู้กับตุ๊ลุง โทรศัพท์เข้ามาอู้ได้ 081 783 6540 วันนี้เป๋นแก๋งแคเนาะ รายการแก๋งแค สัพเพเหระ อันนั้นหน่อย อันนี้หน่อย เอามาอู้มาจ๋า มาเล่ามาสู่กั๋นฟัง ก็เก็บแกะก๊อนไก๊เอาเนาะ ไซ้เอา อันไหนตี้ตุ๊ลุงได้นำเสนออู้จ๋าไป หันว่าเป๋นประโยชนะ ก็นำไปคิดพิจารณา นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน อันไหนตี้เป๋นปลีกเป๋นย่อย อู้จ๋ากระเซ้าเย้าแหย่ เปื้อหื้อมันเกิด บ่หื้อมันหมองมันเศร้า ก็เอาละเอาทิ้งขว้างไป เฮาจะกิ๋นข้าว บางคนก็มักแก๋งนั่นแก๋งนี้ แม้แต่แก๋งแค บางพ่องก็มักผักเผ็ด บางพ่องก็มักผักแคบ บางพ่องก็มักบ่าแคว้ง บางพ่องก็มักเผ็ดชอบพริกแต๊ ไซ้เอา เหมือนเดียวกั๋นกับก๋านฟังรายก๋านในวันนี้เนาะ เอาละเนาะ ปอควรแก่กาละเวลา วันนี้ตางบ้านมีสองสามสาย ตาง 96 ก็ ถ้าจะอู้ตวย ถ้าเวลาหมดก็สามารถอู้ตางหลังไมค์ได้เนาะ บ่ว่า 96 บ่ว่า 104 สถานีต่างๆ ตลอดจ๋นปี้น้องญาติโยมตี้ตางหน้าจอเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือก็ดี ของวัดวังสิงห์คำก็ดี ของท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ก็ดี ของตางทีวีวัดฝายหิน ตลอดจ๋นตี้ญาติโยมได้เมตตากดแชร์ กดไลค์ไปในกลุ่มเปื้อนๆ ของท่าน มีอันใดจะอู้จะจ๋าจะเสนอแนะ ก็สามารถคอมเมนต์เข้ามาได้เนาะ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายการจากป้อแม่ครูบาอาจ๋ารย์ญาติโยม ป้อแม่ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร สาธุชนญาติโยมไปก่อนเนาะ ปะกั๋นใหม่ในโอกาสวันต่อไป ขอความสุขสวัสดี จุ่งบังเกิดมีกับ ญาติโยมศรัทธานาบุญทุกท่านเน่อ อยู่เย็นเป๋นสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง